안녕하세요. 빠슐랭 채널의 바텐더 빠사장입니다. 오늘도 스위트 버무스를 이용한 강력한 칵테일을 만들어 볼까 하는데요. 이 칵테일도 마찬가지로 재료는 굉장히 간소합니다. 다소 귀여운 이름의 리틀 프랜세스라는 이름을 갖고 있지만 맛은 전혀 귀엽지 않습니다. 마찬가지로 재료는 굉장히 간소합니다. 마찬가지로 재료는 굉장히 간소합니다. 마찬가지로 재료는 굉장히 간소합니다. 튀지 않는 라이트럼의 풍미에 달콤 쌉싸름한 스위트 버무스의 풍미가 어우러져 자기 전에 딱 한잔 마시기 좋은 그런 칵테일입니다. 간소에 매콤한 파트에 축하해iben. 매콤한 파트에 축하해 береты의 손을 어떻게 키워지지 않습니다. 내 칵테일의 원팩의 환청이 필요합니다. 마찬가지로 점점 더 추억을 받습니다. 최대한 소리가 좋은 것 같습니다.